안녕하세요. 백마장군 지은신당입니다. 선생님 잘 지내셨나요? 네, 잘 지냈어요. 오늘 혹시 옷 색깔이 대선을 앞두고 있는데 야, 그렇게 말하면 안 되지. 그렇게 말하면 안 되지. 그런 거 아니죠? 그냥 그렇게 말하면 안 되지. 파란색을 좋아하시는 빨간 거. 거죠? 야, 그 난도질 당하라고 나. 왜 그래? 그거 아니죠? 그 봤어? 하정우가 그 짤 찍은 거? 어떤 거요? 그 토마토 먹었다가 뭐 먹었다가 당이냐 뭐 아무튼 뭐 그런 거 있었는데 그게 뭐지? 뭐 했는데? 옆에 찾아서 옆에 딱 띄우고 있어요. 아니야. 그거 엄청 웃겼었는데. 그래서 오늘 파란색 옷 입으신 김에 아, 그렇게 되네. 근데 또 뒤에는 또 빨간색 있으니까는 밸런스가 네. 참 좋습니다. 야, 예의에 가. 진짜 궁금했던 거 시원하게 한번 말해주세요. 이재명이 될까요? 김문수가 될까요? 이재명. 이재명이 될까요? 왜 그런지 한번 사주로만 저희 뭐 색깔 이런 걸 드러낸다는 게 아니라 사주로만 한번 풀어보는 시간 가져보면 어떨까요? 근데 그 앞전에 점을 봤었잖아. 네. 근데 확실히 그 운이 좀 살았다. 운이요. 그러니까 이재명. 운이 조금 더 빛난다. 더 뒤에 귀인이 더 발복한다. 김문수 건강이 안 좋다고 이렇게 계속 말씀해 주셨는데 스트레스 엄청 받으시나 봐. 그리고 많이 공격당하시는 것 같아. 엄청 다해가지고 요즘 이번에 막 괜히 후보가 됐다가 안 됐다가 또 됐다가 3번이나 번복당하고 아, 그랬나? 단일화를 이제 된다 안 된다. 그래, 내부에 적이 많으면 또 그럴 수 있지. 그래도 뭔가 수장을 시킬 때는 또 하나를 밀어주는 게 좋긴 한데 거긴 내부 분쟁이 많으니까. 막 두 분 이제 사주는 봐주셨으니까 기운으로 봤을 때는 좀 어떻게 보이세요? 아, 진짜로? 네. 아, 그냥 하는 말이 아니고? 진짜로. 그래. 몇 년생이었지? 이재명 51년 8월 27일. 58년? 58년? 51년 8월 27일. 오케이. 그냥 내가 봤을 땐 그 차이인 것 같아. 준비돼서 들어가는 사람하고 준비해가면서 들어가는 사람의 차이야. 이재명 씨는 준비한 상태, 준비해서 들어가는 거고, 김문수 씨는 준비해가면서 들어가는 거니까. 스킬이 좀 달라. 스킬이 다르다. 그러니까 이제, 여기 이제 파란 팀, 이재명 팀은 뭐 2, 3년 전부터 그냥 계속 준비 중인 거잖아? 윤석열이 대통령이 됐음에도 불구하고, 자기는 대통령이 바로 이어갈 거라고 생각하면서 계속 준비하면서 합의 한 10년을 준비하는 것처럼 들어가는 사람인 거고, 이 남자는 단기적으로 1, 2년을 준비해 가서 지금 들어가는 것밖에 안 되는 거지. 지금 당장 상황에서는. 왜냐면 하려고 했다가 멈췄다가 하려고 했다 멈췄다 하려고 했다 멈췄다 이제 세월을 잡아먹었으니까. 그리고 우리가 이제 조금 더 지능적으로 쑥 치고 들어가는 게 이제 이재명 씨고, 이제 김문수 씨는 정법으로 들어가는 거니까 조금 더 원칙에 부딪히고. 정판이야 사판이야 이런 느낌. 그런가? 비슷한. 그렇지. 어제 또 대선 토론을 했거든요. 엄청나게 이재명이 공격을 받았는데, 근데 뭐 제가 봤을 때는 좀 권력에 욕심이 있어 보인다라고 느꼈는데 혹시 그렇게도 보이시나요? 그렇죠. 이 사람은 권력 욕심 많지. 이 사람의 외적을 바라보면 이 말 조심하게 되냐? 조금 약간 이제 샌님상이잖아. 네. 그러다 보면 요런 작고 자기 이제 몸집이 약하고 샌님상은들은 주위에 군사를 더 크게 두거든. 경호를 더 크게 두거든. 자기가 작은 사람들은 경호를 더 크게 둬. 본인이 작다고 본인이 느끼는. 본인이 이제 외적으로 작은 사람들은 더 크게 두는데, 왠지 그런 부분에 있어서 이제 이게 좀 더 지능적이고 조금 더 계획적이고
그러니까 우리가 계산적이라고도 볼 수 있죠. 자기가 이제 더 커 보이기 위해서. 그럼 김문수 쪽은 어떨까요? 권력 욕구라는 게 좀 덜할까요? 마지막이라고 생각하고 들어가니까 한번 이제 이번이 아니면 더 이상 갈 기회가 없어. 모든 걸 다 쏟아붓는 그런. 그렇지. 마지막 배팅이라고. 건강까지 쏟아붓는. 맞지. 속상한. 여기에서 이 남자 에너지가 쭉쭉쭉쭉 떨어져 가고 있는 거지. 왠지. 진짜 이제 근본적으로 돌아와서 저희 어찌됐든 대통령이란 자리는 국민들을 위하는 자리잖아요. 민생을 위할 사람은 둘 중에 누가 될까요? 민생은 사실 둘 다 민생이고 나발이고 그게 중요한 게 아니라 나라에서 그러니까 국민들이 난리치고 있는 그거를 빨리 해결해 주는 사람이 민심을 얻는 건데 둘 다 그 재질은 부족해. 저희 나라 또 망하나요? 일단 좌우 충돌은 하는데 좌우 충돌은 보는데 이게 내가 봤을 땐 국민을 살린다기보다는 그냥 나라와 다른 나라와의 경제 상황을 조율하는 데 좀 더 당분간 집중하지 않을까. 북한하고의 또 중심, 미국하고의 또 중심, 또 중국하고의 중심, 또 일본하고의 중심. 그러니까 정말로 망하지 않으려고 버티는 작전들이 둘 다 시행되고는 있어. 둘 다 계획은 있어. 누가 좀 더 그러면은 뭐 국익이라고 해야죠. 됐을 때 경제적으로는 더 나은 사람일 수 있을까요? 비슷비슷하지 않나, 그건. 그런 건 좀 비슷비슷하지 않나. 지금 자기네가 올라가서 자기네가 이제 사인하는 거에 집중을 하고 있는데, 여기에서 실질적으로 지금 부자도 힘들고, 중간 상인들도 힘들고, 서민들은 그냥 뭐 말도 못하기 힘든데, 내가 봤을 때는 일단 이 사람들이 중서민, 그러니까 중간에서 조금 처지는 서민들의 기본 상권 먼저 잡아주지 않을까 싶어. 두 분 다요? 이제 이재명 씨는 좀 그런 것 같아. 왜냐면 고기가 제일 많은 숫자니까 고기를 많이 잡고 들어갈 걸로 보여. 김문수 씨는 그러면? 여기에는 이제 이 남자가 갖고 있는 건 여러 가지 생각이 있지만 이 남자가 제일 먼저, 근데 김문수라는 사람은 나라와의 대통령을 만났을 때 그 관상의 힘이 좋기 때문에 나라와의 그 체결을 하기가 좋은 사람이거든. 이 왁구가. 대외적으로. 그러니까, 우리나라를, 그러니까 좋게 보여지기 위해서 협의, 남하고 대화가 잘 되게 고롭게 갈 수 있는 사람이거든. 여기는 이재명 씨 자기 주장을 하는 사람이고. 정말로 근데 김문수 분은 기업하기 좋은 나라 이거를 슬로건으로 내외거든요. 그래서 무역, 수출 이런 걸 많이 잡고 들어갈 수 있고, 일자리 확보. 그리고 이제 이 김문수라는 사람은 요즘 MZ 같은 사람들의 그 성향을 이해를 못해요. 나이가 좀 있어. 왜 거저먹냐라고 생각을 할 수 있지. 그래서 일자리 확보, 공장의 확보, 그 공장이 살아야 경제가 산다 이런 또 생각도 하고 있고. 진짜 어떻게 보면은 좀 오래된 보수 이렇게 생각하면 돼. 김문수 씨는 방어, 이재명 씨는 공격이라고 생각하면 돼. 그럼 무슨 이 사람들 공약이나 그런 건 다 둘째치고 저희는 모습적인 것만 봐야 되니까. 그렇지. 기의 흐름은 어느 쪽으로 향하나요? 운의 흐름. 우리는 이재명. 왜냐면 정말 계속 밟는 데 일어나잖아. 그렇죠. 작년부터 계속 밟혔잖아. 진짜 누구한테 위협당해. 진짜 구속하기 직전에 그 깜빵 앞에서 막 소송거려. 집안이고 다고 다 뒤집었는데도 살아나. 계속 살아나잖아. 이게 다 운이 들어와서 그럼. 그렇죠. 그러면 사주도 높은 사주가 있고 이제 또 낮은 사주가 있다고 하잖아요. 똑똑함으로 높은 거는 이 김문수 씨가 더 높아. 그래요? 이게 엄청 똑똑한 사람인데. 똑똑한 사람인데, 그러니까 사주적으로 우리가 계급적 그러니까 사주적으로 높다라고 표현할 수 있는 건 이 남자가 훨씬 높아. 김문수가 훨씬 높아. 근데 너무 높은데 너무 이제 이렇게 좀 그 정법으로 들어가니까 따르는 이익을 바라는 그 시스템은 이익을 바라는 시스템이니까 상대한테 이익을 좀 안 줬겠지.
근데 저번에 이제 김문수 후보 봐주실 때 음. 조상에서 좀 맞고 있다. 너무 아파지니까는 안 했으면 좋겠다라고 해주셨는데 이번 그것도 영향이 확실히 있을까요? 그러면? 있겠죠. 있을 거예요. 근데 그 안타까운 사람인 거지. 너무 늦게 시작을 하고, 그러니까 뭔가 하고 계셨지만 좀 더 큰 소리를 일찌감치 내셨으면. 그건 좀 안타까운. 그치. 그럼 또 이제 이정재 명대사 있잖아요. 내가 왕이 될 상인가. 왕이 될 사주는 또 누구의 사주일까요? 이재명 씨지, 지금. 사주만 봐도 지금은. 아, 지금은. 옛날 조선으로 가고, 뭐 고려로 가면 김문수 님이 왕이지만, 지금 시점으로 봤을 때 이 남자가 지금 이재명 씨 노릴 수 있는 사람이 없어요. 아, 지금 당장은. 그러니까 경쟁이 너무 약한 사람들이 들어와 버렸어. 경쟁 상대가 너무 약해. 그러니까 조국 같은 사람이 좀 들어왔으면 다른 얘기가 또 펼쳐질 수 있지. 이거는 정말 무속적인 거지 뭐 개인적인 견해는 아니고 사주로. 사주로. 레벨, 그러니까 좀 비슷한 경쟁할 수 있는 사람이라면 그 사람이 뜨는 영웅이었지. 뜨는 영웅. 안 좋은 데 들어가니. 그쵸. 어쨌든 그 사람 자체, 뭐 안 좋은 일이었겠지만 그 사람 자체는 뜨는 영웅이었으니까. 사주에 몰락도 나오나요? 언제쯤 운기가 끝난다 이런 것도 있을까요? 누구, 이재명 씨? 두 분 다. 나는 김문수님은 건강이 그냥 계속 들어와. 건강 문제가 계속 들어오고, 보기엔 건강해 보이더라. 막 덩치도 좋고. 근데 뭔가 자꾸 이제 뇌쪽 문제, 이제 혈압 문제 이런 게 막 들어올 수 있는 게 많이 오고, 그러니까 스트레스가 너무 높다는 거고, 하루에 밤잠 자기가 일어나는 게 너무 힘든 걸로 보이고, 이재명 씨는 잘 자고 잘 먹는 걸로 보여. 스케줄 어떻게 돼? 가야 돼? 오케이 하고 이제 가는 걸로 보여. 거 가야 되나? 거기까지 가야겠지. 뭐 이런 쪽으로 이제 밑에서 보조하는 비서랑 끊임없이 얘기를 하고 자기 이미지를 만들어가는 걸로 보이고. 여기 뭐 좀 쌓아온 게 많잖아요. 아무래도 이재명 후보가 옛날부터 구설도 너무 많고 그런 구설들이 좀 이번 대선에 영향을 주지는 않을까요? 그럼? 그 옛날에 그 어떤 그 영화에서 그 얘기하잖아. 좋은 사람을 뽑는 게 아니라 덜 나쁜 놈을 뽑는다고. 그런 말이 있잖아. 근데 지금은 흐름이 그렇지. 뭐. 흐름이. 그리고 계속 어쨌든 윤석열을 끌어내린 게 이재명이잖아. 그치? 어쨌든 간에. 어쨌든 그 안에 위에 있는 걸 끌어내린 게 이분이잖아. 그러니까 뭐, 그 값을 받는 거겠지. 자기 그 공의 값을 받는 거지. 근데 이제 이분도 자기 집안에는 1도 관심이 없어서 지금 자기 이제 자기 집안. 이재명. 아내, 뭐 자식, 이쪽으로는 1도 관심이 지금 밖으로만 관심이 있으니까. 뭐 가정의 문제는 있겠죠. 가정의 문제. 그건 잘 해결하시길 바랍니다. 근데 의인이라고 하잖아요. 옛날에. 의인의 기운도 혹시 이런 사주에도 나오나요? 그게 뭔 말이야? 나라를 구할 위인 막 이런 그런 건 안 나오고. 그런 대통령이 존재할까? 쉽다. 공문현답. 그런 대통령이 나타날까? 있을까? 나타났으면 좋겠습니다. 그런 바람을 담아서 그런 의인이 나타나기 전에 이 세상이 죽여버리지 않을까? 너무 무서운 말인데 너무 현실적이라서. 그러기에는 먹고 사는 게 국회의원마저 먹고 사는 걸 중요하게 생각해서 그런 혁신이 나타날까? 없을 것 같아. 선생님, 그럼 마지막으로 누가 되든 뭐 앞으로 어떤 정치를 해달라, 어떤 대통령이 돼달라 이런 무속인으로서의 그런 한번 말씀 부탁드립니다. 난 이재명이 될 거라고 봐요. 어떤 형이 대통령이 되는 게 아니라 이재명 씨가 될 거라고 보고 그냥 월급만 올리지 말고 경제 그 물가 좀 낮추고 제발. 그리고 좀 농사꾼 좀 살려줘서 기본 조건들 땅이 좋아야 사람들이 잘 먹고 건강하니까 환경 이런 것도 좀 신경 쓰고 그래서 사람들이 좀 쓰게끔 만들어주는 세상을 만들어줬으면 좋겠어. 너무 쥐고만 있고 너무 집값만 올라가니까 차라리 조금 적당한 가격에 팔고 사고가 원활하면 부동산도 먹고 살고 건설업자도 먹고 살고
그랬으면 좋겠어. 그게 제일 중요한 것 같아. 돈이 돌게끔 만들어줘라. 그게 경제 아닌가. 그거에 좀 집중을 해줬으면 좋겠다. 그리고 나는 나쁜 사람들 살인이 종신형 뭐라 그래? 그거 있잖아. 무기징역 말고 사형. 네. 난 사형이 집행됐으면 좋겠어. 진심으로. 그래서 세금 좀 아껴갖고 어려운 사람 좀 살게 해줬으면 좋겠어. 그 성폭행, 어린 성폭행하는 그런 사람들 그냥 진짜 밥 안 주고 굶겨가지고 있잖아. 그 태국인가 어디에 그 감옥 봤어? 그 30명, 50명 모아놓는 거? 한 평에다가. 그래가지고 있잖아. 그 세금 아껴가지고 그거 지키려고 사람 써. 밥 주려고 또 사람 써. 그거 또 안 도망가게 하려고 또 철물 써. 그거 하지 말고. 사형시키고. 응? 요즘 그 사형 약물로 다 되잖아. 딱 없애버리고 어려운 사람들, 크는 사람들 공부시키고 그렇게 했으면 좋겠어. 이 좁디 좁은 나라에 가지고 이 좁디 좁은 나라에 있잖아. 인권 아무리 중요한데 자식 망가뜨린 그 부모 인권은 없잖아. 돈 뺏긴 인권은 없잖아. 사기꾼 살려놓으니까 자꾸 나와가 또 사기치고. 그렇지 않아? 그것도 좀 해결했으면 좋겠어. 왜 먹이고 왜 입히나 몰라. 자기 자식이 당해야지 멈출라나? 그것도 말이 되는데요. 그렇잖아. 내 새끼가 당해야 그 법이 통하나? 지가 당해봐야 정신을 차리지. 개선해서 음주운전이나 진짜 폭행이나 이런 거 심한 게 아니라 단순이면 그 형법이나 진짜 살인한 형법이나 비슷해. 맞지? 마지막으로 갑자기 궁금한데 제가 이런 걸 여쭤볼 줄 알고 혹시 옷을 고르셨나요? 아니요. 아닙니다. 그냥 입고 싶었습니다. 사놓고 한 번도 못 입어서 입고 싶었는데 미안해요.